นี่นะครับ ทางเข้าตลาดเราก็มานี่เลย เรามาขอดูบรรยากาศในตลาดก่อน เข้ามาก็สิมาเห็น โอ้ เสื้อผ้านะครับ เสื้อหมอฮ่อม โอ้ คือมัวแต่กล้องข่อย เดี๋ยวขออนุญาตเซ็ตหน้ากล้องละใสติ่งลิงละบาด เข้ามาเยี่ยมชมทางพี้ก่อนเลย เบื้องต้น พุ้นน่ะ กำลังขนไวๆ อยู่ทางพุ้น โอ้ ขายหยังน้อทางนั้นน้อ ขายกะปูบ่ ปาดโธ่ มาคือหลายแท้เฮือนนี่ ปื๊ดโธ่ เฮือนจีเขาจีนี่คือหลายแท้นี่ อ๋อ พุ้นน่ะ เขามาเห็นก็เห็นไข่มดแดงก่อนเลยพี่น้องเอ้ย งามงาม ขาวจากภาค ขาวจากภาค ไข่มดแดง เห็ดบดเนาะ มีแต่ไข่ตรงๆ จ้า แต่สิพาพี่น้องเบิ่งยาวๆ ครับ คลิปนี้ครับ ไปยาวๆ พุ้นละ เลาะไปทางพุ้นละ เพราะว่าของป่าเป็นตาหลายอยู่ดอกมื้อนี้นะครับ แต่ที่หลักๆ ก็คือไข่มดแดง ผักหวาน เห็ดบด นี่หลักๆ เลยครับ นะครับ แมงแคงนะ แม่เป้ง มันสิมีนะครับ ปลาแห้งนี่บ่ต้องห่วงครับ มีตลอดปลาแห้งข่อย เดี๋ยวมาเบิ่งร้านนี้ก่อนเด้อ พาพี่น้องมาเบิ่งทางพี้ก่อนนะครับ เพิ่นกำลังเลือกอีหยังอยู่ทางไหน เลือกกะปูว่าซั่นว่า โอ้ กะปูนาติ ให้เบิ่งนำแหน่ เออ โธ่ พุ้นน่ะ สิเอาไปเลี้ยงหรือสิเอาไปเฮ็ดจั่งใดเนาะ คือหลายแท้เนาะ บัดนี้เนาะ ป๊าดโธ่ ขายเป็นกิโล ยัวเยีย ยัวเยีย แล้วกะปูนาบ้านเฮาพี่น้อง เพิ่นไปขุดเอาบ่ยาย ขุดเอาได้เนาะนี่เนาะ ป๊าดโธ่ งามงาม มีแต่ตัวงาม ตัวนี้ตัวแม่เนาะครับเนาะ เอาไปตำเฮ็ดหยังก็ ตำเฮ็ดอันมันปูเนาะ นี่สุดยอดเลยนี่ กะปูนาเด้อพี่น้องเด้อ นะครับ ปูนา ปูนา แฮ่ก็มีเด้อจ้า ว้าย แฮ่ก็มีพะนาพี่น้องเอ้ย ไป เดี๋ยวเขาไปเบิ่งทางในก่อนบัดนี้พี่น้อง นะครับ เลาะเลาะ บักหอยเดือก็มีเพิ่นว่า จ้า เดี๋ยวพาพี่น้องเลาะเบิ่งทั่วๆ ก่อน หนังเข้มกับ ป๊าดโธ่ มัดบักใหญ่ เออ หนังช้างตัวนี้ หนังควายเถิกบ่ โอ้ หนังควายเถิก บ่แม่นหนังช้างนี่ หนังควายเถิก มัดบักใหญ่เลยพี่น้องเอ้ย ป๊าดโธ่ มีมัดใหญ่มัดน้อย นี่ เห็นบ่ แน่นอนเลย หนัง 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 หวาย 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 ก็มีตัวนี้ โอ้ แต่ว่าส่ง เป็นตาส่งยากกันบ่ปอก หนามมันหลาย ปลาแห้งเฮามีปลาชนิดหยังแหน่มื้อนี้ ปลาเนื้ออ่อน ปลายอน นะครับ มี นี่ครับ มัดหนึ่ง ปลายอน ปลายอน เออ ออกบ่เลี้ยงนะ มันบ่เลี้ยง ออกบ่เลี้ยง ปลาแห้ง อันนี้ปลา ปลาขาว เอาไปหน้าห้อง ปลาขาว ปลาหยังก่อนนี่ ปลาตะเพียนบ่ โอ้ ปลาน้ำโขงเนาะ โอ้ คือปลาตะเพียน แต่ว่าบ่แม่นเด้อพี่น้อง ปลาปากบ่ ชื่อเพิ่นเนาะ ปลาปากไก่ โอ้ นี่ก็แม่น อันนี้เฮ็ดเป็นถุงเลย งามขนาดพี่น้องครับนี่ งามปานแม่ค้ายังวะ หวาน เอ้ย ปลาซิวแก้ว แม่ค้าก็ยิ้มเลยแล้ว ปลาแห้งก็งามเด้อพี่น้องเด้อ สั่งมาได้เด้อ นี่เด้อนี่ ถุงน้อยถุงใหญ่ หรือว่าสิสั่งเป็นมัดจังซี่ก็ได้นะครับ พร้อมส่งนะครับ ปลายอน ปลาน้ำโขง ปลาเนื้ออ่อน ปลาแดกตอนนะครับ ปลาแดกตอน ปุกใหญ่ปุกน้อยนะครับ นี่ปุกน้อยก็มี ปุกใหญ่ก็มี โอ้ย ใส่งามๆ ตัวสวยๆ ปลาซิวแก้ว ปลาส้มก็มีตัวนี้ ปลาส้มตัวน้อย เบิ่งกันยาวๆ พี่น้อง คลิปนี้เดี๋ยวสิพาเลาะเบิ่งยาวๆ พี่น้องครับ ผู้ใดสนใจหยังก็ติ๊กไว้ ติ๊กไว้นะครับ แอดไลน์มา แอดไลน์มาเบอร์โทรอาจารย์หลอยพี่น้องครับ เบอร์โทรเอาไว้อยู่ท้ายคลิปนั่นแหละนะครับ อยู่หัวข้อคลิปนั่นแหละนะครับ เบอร์โทร แอดไลน์มาเลยนะครับ จะได้คุยกันง่ายๆ อันนี้ปลาส้มเป็นตัวใหญ่นะครับ อันนี้ตัวน้อยนะครับ ใหญ่นะครับ ไป เดี๋ยวเลาะไปทางในก่อนเด้อครับเด้อ บาดนี้ มา มาพี่น้องมา ใครอยากสั่งอะไรก็สั่งมาได้ สิส่งให้ได้เบิดนะครับ เพราะว่าตอนนี้ของป่าก็จะเป็นหน้าไข่มดแดง เต็มที เต็มที เต็มชวด เต็มรวด เต็ม บักบกบ่นี่ หมากบก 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 เขียดแห้ง เขียดแห้ง นี่นะครับ เขียดแห้ง เขียดอีโม ปลาอะไรเนี่ย ปลาเสียม ปลานางบ่ ปลานางเนาะ ปลานาง ปลานาง นะครับ เขียดแห้ง ปลานาง บักหอยเดือ นะครับ โอ้ จักจั่นมาแล้วตัวนี้ จักจั่นวันนิสามาแล้ว ยัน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 แล้ว ไข ข่มดแดง ไข่มดแดง แมงแคงเป็นตัว แมงแคงตำแจ่วครับ แมงแคงบักขอ นี่ไข่มดแดง ขนาดว่าผม อันนี้บักหอย จุ๊บ บักขามหวาน ห่วย เอาน้ำใส่ไหมบ่ ป๊าดโธ่ หลายหลายหลายมื้อนี้หลายแฮงมื้อนี้ เบิ่งพี่น้องข่อยเป็นจังใดเนาะ พี่น้องข่อยทางนี้เนาะ สุขสบายดี สุขสบายดี หลับแล้วว่าซั่นพี่น้องว่า พี่น้องข่อยมีแต่ขัวแมงเด้อพี่น้อง ขัวแมง ขัวแมง อันนี้ 4 จีครับ จีซ่อน จีหรีด จีแด่ จีซ่อนขัว พี่น้องเอ๋ย จีซ่อนขัว จีหรีด จีหรีดเนาะ จีหรีด ตัวไข่ซ้ำแม่ค้าเลย โอ้ แม่ค้าก็ไข่ตัวผู้อยู่พุ้นนะ เออ มาแม่ค้าก็ได้ไข่คือกัน จีซ่อน จีหรีด ดักแด้ จักจั่นขัว นี่แมงแคงนี่ แมงแคงนี่พี่น้อง แมงแคงตำแจ่วนี่ อันนี้เขาเรียกว่าแมงแคงขาปูนะครับ แมงแคงขาปูนะครับ ขัวแล้วบ่ พี่น้อง ขัวแล้ว ขัวแล้ว แมงแคงขาโอ้ นี่เห็นบ่ ในใส่ถาด ใส่ถาดไว้ แน่นอน แน่นอน กล้วยปิ้ง โอ้ ไปเลาะต่อดอกกัน ป๊าด บักม่วงสุก บักม่วงสุก หอมๆ หวานๆ เลย บักม่วงสุกใบเขา อันนี้อะไร โอ้ บักละมุด อันนี้สตอ สตรอเบอรี่ นี่ไงหอยเดือกองจุดโหดเลย บักหอยเดือหน่วยใหญ่ๆ กำลังไต่ออกมาเนี่ย บักหอยเดือหน่วยใหญ่ๆ กำลังไต่ออกมา ผักหวานนะจ๊ะ สวยๆ ไข่มดแดงจ้า ผักหวาน ผักหวานสวยๆ ไข่มดแดงของตามาบ่ยายนั่น โอ้ ไข่มดแดงเบิ่งติล่ะ งามๆ พี่น้องเอ้ย ป๊าด พุ้นน่ะ มาเป็นเข่งเลย ยกมาแม่ให้เบิ่งจักบาทเลยนี่ ป๊าดโธ่ จีนูนบ่นี่ โอ้ ลืมเห็นแมงจีนูนไข่พี่น้อง จีนูนไข่เด้นี่ เบิ่งตินี่ บ่แม่นอีหยังนี่ จีนูนเด้นี่ นะ จีนูนแม่ไข่ แมงจีนูน แมงจีนูน อันนี้แมงแคงตัวนี้ยังสดๆ อยู่เลย ยังไต่งงแงงงงแงงเลย สำหรับท่านที่อยากตำแจ่ว เราส่งได้สดๆ นะครับ เพราะว่าเรามีรถส่งแบบห้องเย็นให้อยู่นะครับ ส่งได้นะครับ สำหรับแมงแคงที่จะไปตำแจ่วแคงมะเคาะนะครับ ป๊าดติโธ่ หลายแท้ หลายแท้ อันนี้กับปลา ปลาย้อนคือกัน เห็ดสารบด ปลาย้อน ผู้หนึ่งอยู่ตลาดใน ผู้หนึ่งอยู่ตลาดนอก แน่นอนเลย เราจะเข้าไปเลยบ่ตลาดใน เอาเห็นเพิ่นประจำเลย เข้าไปหั่น บักหอยจูบแม่ใหญ่เนี่ย ลาวว่าลาวสิคุ้มขายให้ผม ผมก็เลยว่าสิซื้อนำลาวจักถุงไว้ผู้เฒ่าอ่อมมื้อแลงเนาะ เอา นี่ บักหอยจูบ ใส่ละผักหวาน เจ้าจะเอาถุงใดให้ข่อย ก่อนจะถ่ายคลิปมาคุยกับเพิ่นแล้วเด้ ว่าสิมาเอาผักหวานเพิ่น ถุงนี้บ่ โอเค แกงแล้วมันสิยุบบ่ ไปยุบเลยเนาะ เนาะ คันสิ เพราะว่ายุ่งสิกินบ่ได้เด้อเนาะ วางถ้วยหนึ่ง เออ จ้า จ้า เห็ดบดก็งามๆ แต่ว่าเห็ดบดได้ทั้งพุ้นแล้วล่ะ ของไอ้น้องกี้แล้ว ไข่มดแดงสวยๆ เลยพี่น้องเอ๋ย อีหยังก็ได้ว่าซั่น คุณนายฮ้องใส่แล้วทั้งพุ้น มาแข่ง บักหอยเดือก็งามๆ แม่นไม่น้อยๆ หน่วยใหญ่สมกันบ่คุณนายเนาะ บ่ บักหอยเดือก็งามขนาด มีแต่หน่วยงามๆ ใหญ่ๆ นะครับ สำหรับบักหอยเดือก็ราคาก็งามๆ นะครับ เอา จั่งทักมาถามอาจารย์หลอยหลังไมค์ก็ได้นะครับพี่น้อง นะ เพราะว่าบางครั้งราคาแต่ละร้านอาจจะไม่เหมือนกันนะครับเนาะ เดี๋ยวอาจารย์หลอยก็สิบอกราคาให้นะครับ ผู้ลางคนว่า อ้าว ถ่ายคลิปหยังคือบ่บอกราคาลงแน่จังซี้นะครับ บางร้านมันบ่ท่อกันพี่น้องนะครับ คันเฮาลงตัวนี้ไป ตัวนั้นผัดแพงกว่า ตัวนี้ผัดถืกว่า มันสิมี โอ้ย ผู้นั้นมึงติละไข่มดแดง ปูนพูดเลยคุณนาย ป๊าด มางามแท้ คนเฮ็ดแน่ ป๊าดโธ่ ใส่แป้งอย่างดีเลย นี่เด้ไข่น้ำ โอ้ นี่ไข่น้ำ งาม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  เนี่ย คักหลาย คักหลาย งามไหมล่ะ สวยงามมาก บอกแล้ว เนาะ งามต้องเฮ็ดให้มันงาม คนงามต้องเฮ็ดให้งาม ถูกต้อง โอ้ จักจั่นจะออกแล้วคุณนาย ซอยมันแน่มันสด เอา เดี๋ยวซอยคุณนายก่อน ไข่มดแดงสิมาแกงใส่ผักหวาน มา เอาไข่มดแดง เอาไปแกงใส่ไข่ผักหวาน โอ้ แกงใส่อันผักหวาน ใส่ผักหวาน เอาตัวนี้เด้อคุณนายเด้อ เอาตัวนี้เด้อครับเด้อ จ้า เอาแล้วค่ะ เรียบร้อย สดๆ ใหม่ ๆ ตัวนี้ก็ล้างใหม่แล้วเนาะ ล้างแป้งออกแล้ว ล้างเรียบร้อย โอเค เอาตัวนี้ละ ยอด นี่ ได้แล้วบัดนี้ นี่ครับ ไปใส่แกงผักหวาน ไปใส่ผักหวาน ไปใส่ผักหวาน โอ้ แม่ยายขัน แม่ยายขันเขียดน้อย โอ้ เขียดแห้ง เขียดน้อยนี่ เขียดทรายบ่ ไม่ เดี๋ยวอันฝากไว้คุณนายก่อน โอ้ เขียดน้อย เขียดทรายมันซะ แข้ง น้องงัวก็ยังมีอยู่ติ น้องงัวนี่ โอ้ น้องงัวก็มีคือเก่าเด้อพี่น้องเอ้ย น้องงัวก็มีคือเก่า แมงแคงเป็นโลก็มี เป็นถาดก็มี ว่าซั่นแม่ยายขันเราว่า ปลานาง ปลานาง เขียดแห้ง บักหอยเดือยยังคือเป็นถุงกอตอเอแตะจังซี่ สะออนแต่ไข่มดแดงหน่อยพี่น้อง งามหลายยังวะ พู้นน่ะ โอ้ย เบิ่งยาวๆ เด้อคลิปนี้เด้อ ฝากไว้ก็ได้คุณนายนี่ เดี๋ยวสิมาเอา จ้า จ้า จักจั่น จ้า ใส่ละอันนั้นข่อย เออ แมงจีนูนเด้ยาย เอาพี่น้องครับ แมงจีนูนคุณยาย สั่งมาได้พี่น้อง สั่งมาได้ เดี๋ยวสิส่งให้คือเก่าคือเดิมนั่นแหละ แมงจีนูนแม่ไข่ มีแต่อันตัวไข่ๆ อันนี้เขียดน้อย น้อยอีหลีตัวนี้เนาะ เขียดขาค่ำ โอ้ เขียดขาค่ำ นี่นะ บางทีล่ะ ดงเด้งดงเด้งอยู่เหมือนกันเนาะ เขียดน้อย มีเขียดน้อย เขียดทรายมันซะ หอยเดือ หอยเดือ หอยเดือก็สวยๆ ครับ เอา ว่ากันไป ให้พี่น้องสั่งมาโลด มีอยากได้หยังสั่งมาโลดพี่น้อง นะครับ โอ้ ปลาอันนี้ ปลาแห้ง ปลาแห้ง ไข่มดแดง ยามนี่สิมีหลายเลย ไข่มดแดง เห็ดบด แม่เปี้ยงมีบ่แม่ ลางมื้อวะ แต่มันบ่ทันได้เป็นเปี้ยงปานใดดอกเนาะช่วงนี้ แม่น มีแต่ไข่ เดือนหน้าพุ้นละเปี้ยงบด งามคักนะครับพี่น้อง ไข่มดแดง โอ้ น้ำผึ้งมาแล้วครับพี่น้อง น้ำผึ้งมาแล้วเด้อ น้ำผึ้งมาแล้ว น้ำผึ้งแท้จากป่า เขียดแห้ง ปลาแห้ง เพียบเลย ใส่ละเห็ดบด นี่บ่ โอ้ย นี่แหละของข่อย ของตะไดพี่น้อง เสียเมื่อแกงสู่พี่น้อง ให้ผู้เฒ่ากินก่อน อ่อนๆ จ้า คนอ่อนๆ ถุงบักใหญ่เลย เอา จัดไป ไข่มดแดงให้เบิดไว้เด้อนี่เด้อ ผักขานี่ โอ้ย หน่อไม้เบาบ้าน หน่อไม้หลายโพด หน่อไม้น่ะ หน่อไม้นี่หลายอยู่บ้าน หลายอยู่ โอ้ย จงไว้เฮ็ดหยัง แถมสิเป็นหยังนี่ แถมใส่แกง แกงเห็ดบด เอาไป เอาไป แถม แถม แกงเห็ดบดจะได้ไปใส่ผักขา โอ้ย ใส่รวดแล้ว ว่าจะไหนลูกพี่ไก่ ครับ นี่ได้หยังครับ อยากได้น้องเมีย อยากได้น้องเมียบ่ครับ เมื่อนั้นโทรหาหยังก็บ่ได้รับสาย โอ้ย ขึ้นฮอดเลย โอ้ ขึ้นฮอดเลยโทรหา หาแดกดาก ไข่งามๆ เลยครับ ไข่งามๆ โอ้ เขาเจ้าใส่แป้งไว้เพื่อ ไข่ คงความสดชื่น แม่นครับ ไข่ตรงเงินไข่พ่อค้า ไข่ตรงมันไข่พ่อค้าเลย แม่นบ่ ไข่พ่อค้าคือเหี่ยวว่าซั่น ถามกูได้นะว่าไข่แม่ค้า อันไข่พ่อค้าเหี่ยวว่าซั่น ตรงตรงเลยอ้าย โอ้ จักจั่นตัวนี้ ป๊าดโธ่ จวดๆ เลย จักจั่นแน่นอนขนาดเลย เอา ครับ สนใจอันใดทักมาพี่น้องครับ อยากได้อันใดทักมา แมงแคง จักจั่น ไข่มดแดง นะครับ อิหยังก่อนนี่ จีนูน จีนูนครับ เออ ผักหวาน นี่ จักจั่น แมงแคง นะครับ มีเบิด น้ำผึ้งก็มี มีสู่อันสู่แนวนะครับพี่น้อง รอบนี้ น้ำผึ้งเดือน 3 ครับ น้ำผึ้งแท้ น้ำผึ้งเดือน 3 บ่แม่นเดือน 5 ยังครับ ยังบ่ทันฮอดเนาะ เดือน 3 ก่อน ครับ เออ ว่ากันไปเฮา จวดคือเก่าละ โอเคพี่น้อง คลิปนี้ก็สิขออนุญาตลงให้พี่น้องเบิ่งเอาส่ำนี้ซะก่อนนะครับ เดี๋ยวจั่งใดทักทายมา อยากได้อันใดก็สั่งมาพี่น้อง เขียดแห้ง ปลาแห้ง แมงแคง จักจั่น ไข่มดแดง ผักหวาน เห็ดบดนะครับพี่น้อง สั่งมาได้เด้อพี่น้องเด้อ พร้อมส่ง รถห้องเย็นอย่างดีนะครับ ส่งให้พร้อม ทางไกล ทางไกลได้เบิดพี่น้องครับ แอดไลน์มาที่เบอร์โทรนะครับเด้อ นะครับ เบอร์โทรอาจารย์ลอยอยู่หัวข้อคลิปนะครับ เลื่อนเบิ่งพี่น้อง เลื่อนเบิ่งเห็นอยู่ดอก เบอร์โทรอาจารย์ลอยลงไว้อยู่นะครับ แอดไลน์มาเลยตามเบอร์นั้นล่ะครับ สั่งได้ครับผม ไป คลิปนี้ยาวๆ